ލައްބައޭ ނަންގަންނަވާ މިގޮތް އެތެރެ ވަދެއްޖެ. ދެން އަލިހާޖީ ދޮށިމޭނާ ތަކުރުފާނު ދުރުވެ، ގަނޑުވަރަށް ވަންނަވަން ދުރުވެ، ބޭރު ބޮޑު އަރިހި ގާގަނޑަށް އަރުއްވަނީ. ހަސަން ކިލެގެފާނު ގަނޑުވަރުން ބޭރަށް ވަޑާންނަވާ ވަޑާގެން އެތެރެއިން ގާގަނޑަށް އަރުއްވަނީ. އެވަގުތު ކުއްލިއަކަށް އަލިހާޖީ ދޮށިމޭނާ ތަކުރުފާނު ކުޑަކޮށް އެފަރާތަށް ޖެހިލާ އަދަބުވެފަ، އަލިހާޖީ ގާތުގަ އެއްކަލަ ގޮތް ނަންގަތް ވާހަކަތައް ހަސަން ކިލެގެފާނު އަރިހުގަ ދަންނަވަން ފަށާގަތެ. މި ވާހަކަ ދެންނެވީމާ ހަސަން ކިލެގެފާނު ވިދާޅުވީ އަލިހާޖީއޭ. އަލިހާޖީ ތިޔައީ ރޯދަ މީހާ، އިރުއޮއްސެނީ އަވަހަށް ރޯދަ ވިއްލަން ގޭދޮރަށް ދާށޭ. ތިމަން ކަނބާފާނު ގަނޑުވަރަށް ގޮސް ކޮއްކޮ ފާނު ދެކެފަ ލަހެއްނުވެ އެބަ އަންނަމޭ. އެހެން ވިދާޅުވެފަ ހަސަން ކިލެގެފާނު ވަޑާގަތީ ކަނބާފާނު ގަނޑުވަރަށް. ވަޑާގެންނެވި އަލިހާޖީވެސް ގޭދޮރަށް ދުރުކަން އަނބުރާލެއްވީ. ދެން ހަސަން ކިލެގެފާނު ވަޑާންނަވާ ކަނބާފާނު ގަނޑުވަރަށް ވެދުރަންނީމަ، ކަލާފާނު ދުރުވަޑާން ވަޑާން ބޭބޭފުޅާ ވިދާޅުވެ އަތްޕުޅުގަ ހިއްޕަވަން ކުޅެވަޑާންނަވާ ފެއްޓެވި. ކުދިންގެ ކުޅިވަރަކީ މާ ގަދަ އެއްޗެއްކަމުން އަލިހާޖީ ދެންނެވި ވާހަކަ ހަނދާން ނެތި ކުޅިވަރުގެ ތެރޭގައި އިންނެވިއޭ. ދެން އެދުވަހު އިރުއޮއްސުނީމާ އާމިނާ ރަނި ކިލެގެފާނު ކަލާފާނު ދެންނެވި ފާންފުޅު ދަންނަވަން ވަޑާންނަވަން ވީނުންތޯއޭ. އެހެން ދަންނަވާ ދެމާކަމަލުން އަވަހާރަ ގަނޑުވަރަށް ވެދުރަންނެވި. ދެން ހަސަން ކިލެގެފާނު އަލިހާޖީ ދެންނެވި ވާހަކަ ހަނދުމަފުޅުވެގެން ކަނބާފާނު ގަނޑުވަރުން ނިކުމެވަޑާންނަވާ ދެފާންފުޅަށް ބާރުލައްވާ ދުވެވަޑާއިން ގަނޑުވަރަށް ވެދުވަޑާއިން ބެއްލިއިރު އުތީމު ބަންޑާރައިން ގަނޑުވަރުގަ ވަޑާގެނެއް ނުވޭ. ދެން ހަސަން ކިލެގެފާނު ހިތްކުޑަ ކުރަވާ ދެފާންފުޅަށް ބާރުލައްވާ ނިކުމެވަޑާގަތްއިރު ނަމާދަށް ގޮވާ އަވަދިނުވާތީ ނާބަ ޖަހަން ހުރި ކަލޭ ގުޅަކުޅޭ ފަސްގަނޑުގަ ހުއްޓޭ. ހަސަން ކިލެގެފާނު ވިދާޅުވި ކަލޭގެ މިރޭ އިހަށް ނާބަ ނުޖަހާތި އިނގޭ. މިކަލޭގެ އާދޭ ދަންނަވާ އެއްފަރާތަކަށް އަރައްޖެ. އޭރު އުތީމު ބަންޑާރަ ނަމާދުފުޅަށް ވަޑާންނަވަނީ ގަސްދޮރު މިސްކިތަށް. ހަސަން ކިލެގެފާނު ދުވެވަޑާގެން މިހާރު ދެދޮރާ ދޭތެރޭ އޮންނަ ތަނަށް ނިކުމެވަޑާންނަވާ ބެއްލިއިރުގަ އެތާނގަ ކުޑަކުދިންތަކެއް ތިއްބާ ދެކެވަޑާ އެކުދިން ކުރެ އެއްސެވި އެކުދިންނެވެ. ބޭބޭފުޅު ނަމާދުފުޅަށް ވަޑާންނަވަނިކޮށް ދުށީމު ހެއްޔޭ؟ އެކުދިން ދެންނެވީ މިސްކިތަކަށް އަރާވަޑައެއް ނުގަންނަވޭ، ތިޔަ ފެންނަ މަގުންނޭ ވަޑާންނެވީ. ހަސަން ކިލެގެފާނު ދެފާންފުޅަށް ބާރުލައްވާ ދުވެވަޑާން ބެއްލިއިރު ފެންނާކަށް ނެތި. ދެން ވަޑާންނެވި ގޮތަށް ވަޑާގެން މީދޫ ކިލޭ ގެޔަށް ވެދުރަންނަވާ ބޭރު ފަތިގަނޑު ނަންގަވާ ބެއްލިއިރު އުތީމު ބަންޑާރައިންނަށް ފެންފޮދު އަރުވަނީ. ފެންފޮދު އަރުވަނިކޮށް ދެކެވަޑާންނަވާ ގެޔަށް ވެދުރަންނަވާ މޭޒުކޮޅުމަތީގައި ސުފުރާކޮޅު ދެކޮނޑުގަ ހިއްޕަވާ ވިދާޅުވި ބޭބޭފުޅާއޭ. ދިވެހިރާއްޖޭ ރަސްކަން ކުރެއްވިއެއްކަމަކު ގޭގެޔަށް ވަޑާން ގޭގެއިން ފަރީ ނުކުޅުވިޔަކާ ބަނޑުފުޅެއް ބޮޑެއް ނުވޭ ދުތޭ. ވިދާޅުވެފަ ސުފުރާގެ ދެކޮނޑުގަ ހިއްޕަވާ ދަންމަވަންނަވާ ތަށިތަކާއެކު މެދުގެއިން އަޅުވާލެއްވި. އެވަގުތު ބޮޑުވަރި ތަންދޮރުން ނުކުތް ބުޅަލެއް މެދުގެ ތެރޭގަ ހުރި ތަކެތި ކާން އަނގަޖެހި ވިންދަކާ ޖެހިނުލާ މަރުވެއްޖެ. ދެން މީދޫ ކިލެގެ ކަނޑި ބޮޑުދަފިލާއިން ކުޑައަރީގެ ހުރަސްކުނާ މަތީގަ އޮއްވާ ކޮނޑަށް އަތްޕުޅު އެއްލަވާ މީދޫ ކިލެގެ ގުޅަކޮށް ބާވާ ބަނޑުދޮރަށް ކަނޑި ދަންމަވާ ގަންނަވާ ކަންފަތް މައްޗަށް އުފުލާލެއްވި ތަނެއް އުތީމު ބަންޑާރައިން ދެކެވަޑާންނެވި. ދެކެވަޑާންނަވާ ފުންމައިން ތެދުވަޑާންނަވާ މީދޫ ކިލެގެ ގަޔަށް ޖެއްސެވިޔަކަށް ނުދެއްވި. ކަނޑީގެ ފާލިކީގަ ހިއްޕަވާ ވިދާޅުވި ބަލަ ކޮއްކާފުޅާ ގޯސް ނަހައްދަވާ. މި އެއްކަލަ ގޮތް މި ކުޅިވަރު ދެކޭ މެދުދޮރުމަތީގަ ހުއްޓޭ. އަބޫ ގާސިމް ތަކުރު ލޮންސި ޖަހަން އަމާޒަށް ބަލަބަލާ އޮއްވާ ދެކުނު ދޮރުން ވަދެގެން އައި މީހަކު އަބޫ ގާސިމް ތަކުރު އަތުގައި ލޮންސި އަތުލާފައި ތަކުރާ މެދުބިތާ އެކީގައި ލޮންސިން ޖެއްސޭ. ޖަހާފަ ދެކުނު ފަރާތަށް ނިކުމެ ގިފިލީ ފުޅަށްމަތިން އަރިއަށް ފުންމައިން ގޮސް ގިފިލީ ފެންވަޅު ގާމައްޗަށް ޖެހުނެ. ދެން އެގޮތް ދޮރުމަތީ ހުރެ ކަކަކަޅާ ހީގެންފަ ބުނެފޭ އުހޫ ތަކުރާ ލޮންސިން ޖަހާނެ ތިޔަހެންނޭ. މިހެން ކިޔާ ދެކުނު ދޮރުން ބޭރަށް ނިކުމެ ގިފިލި ފުޅަލި ހިއްލާ ބެލިއިރު އަލިހާޖީ ގާމަތިން ފާބަނީ. މިގޮތް އުނގުން ތިންގަނޑު ބިލެއް ނަގާ އަނގަފުރާ އަން ކިޔާވާ ތިންގަނޑު ބިލެއް ފޯރުވާލެއްވި. އޭގެ ދެބެން މީދޫ ކިލެގެއިން ނިކުންނައިރު ނާބަ ޖަހަން ހުރި ކަލޭގެ ނާބަ ނުޖަހަން ވިދާޅުވީމަ ނާބަ ޖަހަން ނުކެރިގެން ގުޅަކުޅޭ ފަސްގަނޑުގަ ހުރިއޭ. މީގެ ދެބޭފުޅުން ވަޑާގެންފަ ހަސަން ކިލެގެފާނު ބޭރަށް ނިކުންނަވާފަ ވިދާޅުވި ދެން ނާބަ ޖަހާރޭ. އޭގެ ފަހުގައި ނާބަ ޖެހީ. މީ ހަސަން ކިލެގެފާނު ހެއްދެވި އާދައެކޭ. ދެން ހަސަން ކިލެގެފާނު ގަނޑުވަރަށް ވެދުރަންނަވާ އޭގެ ދެބެން ރަސްކަމުގަ ކަންތައް ދެވި މީހުން ތެރެއިން ބަނޑޭރި ބޭކަލުން ގެންނަވާ ހަސަން ކިލެގެފާނު ވިދާޅުވިއޭ، ތިޔަ ބޭކަލުން ނުކުންނަވާ މީދޫ ކަލޭގެ ގަސްދޮރަށް ނެރި ބޮޑު އަދަބުން އަދަބު ދީފަ އޭނާ މީދޫއަށް ފޮނުވާލާފަ އަންނާން ދާށޭ. މިހެން ވިދާޅުވި އަޑު އައްސަވާ އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅަށް އިއްވެވިއޭ، ތިޔަ ބޭކަލުން ދުރުވެ މީދޫ ކަލޭގެ ގަސްދޮރަށް ނެރެފަ އަދަބެއް ނުދެއްވާ މީދޫއަށް ފޮނުވާލާށޭ. އާދޭ ދަންނަވާ ހަމަ އެރޭމެ ބަނޑޭރި ބޭކަލުން މީދޫ ކިލެގެ ގަސްދޮރަށް ނެރެފަ އޮޑިއެއްލިއޭ. ދެން މީދޫ ކިލެގެ މީދޫއަށް ހިނގައްޖެ. ދެން އަހާރެ އެއްބަފާ ދާތާ ކަމަނާ މީދޫއަށް ވަޑާންނަވަން ދެންނެވީމާ ދެބޭންގެ ރަސްކަމުގަ ދާތާ ކަމަނާ މީދޫއަށް ފޮނުއްވެވި. ފޮނުއްވަވާ ހިތްކޮޅުމަތީގަ ޖެހިވަޑަންނެވި ދެބޭންގެ ރަސްކަމުގަ އެއްބަފާ ދާތާ ކަމަނާ އިންނެވި ތަނެއްގަ ފަރީ ކުޅުވޭނެ ގޮތެއް ހައްދަވާ ދެއްވާން ވާނެ. މިހެން ހިތްކޮޅުމަތީގަ ޖެހިވަޑަންނަވާ ދެކަނބަލުން ފަރީއްކުޅަ ނިލަންދެ އަތޮޅު އުތުރުބުރީ ވާރުފަށް ފޮނުއްވި. އޭގެ ދެބޭފުޅުންގެ ރަސްކަމުގަ ތިއްބަވާއިރުގަ ހިތްކޮޅުމަތީގަ ޖެހިވަޑަންނެވި އަދިވެސް ދެބޭންގެ ރަސްކަމުގަ މިސްކިތެއް ބަހައްޓަވާނަމޭ. ހިތްކޮޅުމަތީ ޖެހިވަޑަންނަވާ ވިލިނގިލީގަ މިސްކިތެއް ބެހެއްޓެވި. ދެން އަހަރެ އުތީމު ބަންޑާރައިން ރަސްކަމަށް އިސްވެވަޑައިގެންފަ ހެއްދެވި އާދައެއް ކޮންމެ ދުވަހަކު ހަތްފިޔަވަޅަށް އިރުއެރީމަ ކޮއްޔެއްލަން. އެ ކޮލީގަ ކިޔާނޭ މިއަދު ހުކުރަށް ދާނެ މީހަކު ވިއްޔާ މެންދުރަށް ގޮވާއިރަށް ފެންވަރައިން ގުޅަކުޅޭ ފަސްގަނޑަށް ޖަމާވާށޭ. ދެން އެމީސްމީހުން އައިސް ގުޅަކުޅޭ ފަސްގަނޑަށް ޖަމާވީމަ އޭގެ ދެބޭފުޅުން ނިކުންނަވާ އެމީހުން ގޮވައިގެން ހުކުރަށް ވަޑައިގަންނަވާ ހުކުރުން ފައިބަވަޑައިގެން ގަނޑުވަރު ތެރޭ ވެދުރަންނެވީމަ އެމީހެއް ގެޔަކަށް އެމީހަކު ދާނެ. ދެން އަހަރެ އެއްކަލަ މީދޫ ކިލެގެ މީނާއަކީ މާ ނަކަތްތެރިކަމަށް ބޮޑު މީހެކޭ. މީނާ ހަތަރު އަހަރު ކޮޅުން ބަލާން ގުރަހަލި އެއްކުރަން ފަށައިފި. ހަތަރު އަހަރު ކޮޅުން ބަލާން ގުރާބެ ބަންނަން ފަށައިފި. މި ގުރާބު ދަރުވާ ކޮއްތު ހަކުރަށް ދަތިވީމާ ހަކުރު ގަންނަން ތިލަދުންމައްޗަށް އޮޑިއެއް ތައްޔާރުކޮށްފަ ފޮނުވި. މިބައިމީހުން ރަށްރަށަށް ލަފާ ވިޔަފާރި ކުރަމުން ދަތުރުކޮށް ދުއްވަމުން އައިސް ނޮޅިވަރަން ފަރަށް ލެފި. ނޮޅިވަރަންފަރަށް ލަފާ ނޮޅިވަރަންފަރު އެދުރު ކަލޭފާނު މިތަނުން ކުއްޖަކާ ބައްދަލުވެގެން އެދުރު ކަލޭފާނު ބުނުއްވިއޭ ތިޔައީ ކޮން ރަށު ކުދިންނެއްހޭ؟ ކޮން ވިޔަފާރިއަކަށް ދުއްވާ ބައެއްހޭ؟ މިކުދިން ނަންގަތޭ މީދޫ ކިލޭ ގުރާބެއް ބަންނައިރުގަ އެތާ ކޮއްތު ހަކުރު މަދުވެގެން ހަކުރު ގަންނަން ދާ ބައެކޭ. އާނދަގޭ ކީއްވެ އެއޮޑިން މުސްކުޅިޔަކު ގެންނަވާ އެދުރު ކަލޭފާނު ގަނޑުވަރަށް ދުރުވެ އެކަލޭގެ ބަނޑުފުރާ ކާންދެއްވާ އެކަލޭގެ ކުރެ އެއްސެވި ކަލޭގެއާއި މީދޫ ކިލޭ ގުރާ ބަންނާން ފެއްޓީ ކޮން ދުވަހަކު ކޮން އިރެއްގާހޭ؟ މިކަލޭގެ ނަންގަތޭ މިވެނި މަހު މިވެނި ދުވަހު މިވެނި އިރުގައޭ. ދެން އެދުރު ކަލޭފާނު މިކަލޭގެ ފޮނުވާލާ ބޮޑު ފޮތެއް ނިންމާލާ ފިލާގަނޑު ޖަހާ ބެއްލިއިރުގާ މީދޫ ކިލޭގެ ހަތަރު އަހަރު ކޮޅުން ހަތަރު އަހަރު ކޮޅުން ގުރާހަލެއް ކޮށްގެން ގުރާ ބަންނާން ބެހެއްޓީ މިވެނި ދުވަހު މިވެނި އިރުގާކަން އެދުރު ކަލޭފާނަށް އެނގިލެއްވި. ދެން އެދުރު ކަލޭފާނު ފޮތް ބާވާފަ ބޭރަށް ނުކުންނަވާ ކުދިން ގާތުގަ އައްސަވައިފި ތިޔަ ކުދިން މާލެ ދާކަށް ނުބައިހޭ. މާލެ ދަމާ ހިނގާށޭ. އެއްކުއްޖަކު ބުނެފި އަޅުގަނޑަކަށް ދެވޭކަށް ނެތޭ އަޅުގަނޑުގެ އަމާ ބަލީއޭ. އަނެއް ކުއްޖަކު ބުނާނެ އަޅުގަނޑުގެ ބަފާ ބަލިކަމުން ދެވޭކަށް ނެތޭ. އަނެއް ކުއްޖަކު ބުނާނެ އަޅުގަނޑުގެ ކޮއްކޮ ބަލިކަމުން ދެވޭކަށް ނެތޭ. އެދުރު ކަލޭފާނު މިގޮތަށް އައްސަވާ ހަމަ ދާނެ އެއްކުއްޖަކު ނުވިއޭ. އެދުރު ކަލޭފާނު ދުރުވެ މުދިން ކަލޭގެޔާ ޚަތީބު ކަލޭގެޔާ ވާހަކަ ދެއްކީމާ މުދިމުން ޚަތީބުން ރަށްމެދަށް ނިކުމެ ޔޯއެއް ގޮވާ ރަށުގެ ރައްޔިތުން އެއްކޮށްފާ ޚަތީބު މުދިމުން ބުނުއްވި ބަލަ ކުދީންނޭވެ. ތިޔަ ކުދިން ގާތުގަ އެދުރު ކަލޭފާނު މާލެ ގޮސްދޭށޭ ބުނީމާ މާލެ ގޮސް ނުދިނީ ކީއްވެގެންހޭ؟ އެއްކުއްޖަކު ބުނެފި އަޅުގަނޑަށް ނުދެވުނީ އަޅުގަނޑުގެ އަމާ ބަލިކަމުންނޭ. އަނެއް ކުއްޖަކު ބުނެފި އަޅުގަނޑަށް ނުދެވުނީ އަޅުގަނޑުގެ ބަފާ ބަލިކަމުންނޭ. މުދިމު ޚަތީބު ބުނުއްވި ބަލަ ކުދިންނޭ މީ އުތީމު ދެބޭންގެ ރަސްކަން ނޫންހޭ؟ އެދުރު ކަލޭގެފާނު އެއީ ދެބޭންގެ ކާކުހޭ؟ އެދުރު ކަލޭފާނު ބުނުއްވި ކަމެއް ކޮށްނުދިނީވިއްޔާ ތިޔަ ކުދިން ވީހޭ ރަށުގަ މަރުވާންވެސް ނުތިބެވޭނެކަން ކަށަވަރޭ. ދެން މުދިމު ޚަތީބު މިހެން ބުނުއްވީމާ މިތަނުން ބައެއް ކުދިންނަށް މީ ތެދެކޭ ހީވެގެން މިރަށު ތެރެއިން މާލެ ގޮސްދޭނެ ފަސް ކުދިން ވެއްޖެ. ދެން އެދުރު ކަލޭފާނު މީގެ ފަސް ކުދިންނަށް ފެންގާގަނޑަށް ލާގެން ފުރުއްވާ ދަތުރުކޮށް ދުރުވަންނަވާ އެދުވަހު އެދުރު ކަލޭފާނުވެސް ފެންނެވީ ދެބަނޑޮސް ދޭތެރެންނޭ. ވަންނަވާ ދުރުވެ މާލޭގެ ބަނދަރުގަ އޮޑި ހިޖަރު ކުރައްވާ ފައިބަންނަވާން ދުރުވެ ގަނޑުވަރުގެ ބޮޑުދޮރޯށިން ވަންނަވާ ދޮރޯށި ވަޅުގަނޑު މައްޗަށް އަރުއްވާ ހުންނެވި. މިހެން ހުންނަވަނިކޮށް ހަސަން ފާމުލަދޭރި ތަކުރުފާނު ގަނޑުވަރުން ބޭރަށް ނުކުންނަވަން ވަޑައިގެން މިހާރު އިސްކަންދަރު ދޮރޯށި އެހެރަ ހިސާބަށް ވަޑައިގެންފާ އެދުރު ކަލޭގެފާނު ހުންނެވިތަން ފެނިވަޑައިގެން އަނބުރާލާ ވަޑައިގެން ހިއްތެވި. އެދުރު ބޭކަލުން ނޫނީއަކާ ބޭރު ދޮރޯށި އޮޅިމައްޗަށް އަރައެއް ނުހުންނާނެ. އެކަމަކު އެއީ އެދުރު ބޭކަލަކަށް ނުވާނެ. އެވާނީ އެގޮތް މިގޮތް ނުދެނެހުރި މީހަކަށޭ. ބިންމަތީގަ ނުހުންނާނެ އޮޅިމައްޗަށް އަރާ ހުރީ ކަމަށޭ ވާނެ. އެހެން ހިތާ ދުރުވެ އެތެރެއިން ގާގަނޑަށް އެރުވި. އެދުރު ކަލޭފާނު ބޭރު ގާގަނޑަށް އެރިއޭ. ފައިބަންނަވާ ބުނުއްވިއޭ ތިޔައީ ކޮން ބޭކަލެއް ކަމެއް ދެނެ ނެތީމޭ. ކޮން ބޭކަލެއް ކަމަކު ވަރިހަމައޭ ތިލަދުންމަތީ ނޮޅިވަރަންފަރު މީހަކު ފާމުންފުޅު ދެކެ މިހިސާބުގަ ހުރި ވާހަކަ ދަންނަވާލަދޭށޭ. ދެން ފާމުލަދޭރި ތަކުރުފާނު އަނބުރާލައްވާ ގަނޑުވަރަށް ވަންނަވާ އުތީމު ބަންޑާރަ އަރިހުގަ ފާމުލަދޭރި ތަކުރުފާނު ބުނުއްވިއޭ މަނިއްޕުޅާއޭ. މަނިއްޕުޅު ފާމުންފުޅު ދެކެން ތިލަދުންމަތީ ނޮޅިވަރަންފަރު މީހަކު އައިސް ބޭރު ދޮރޯށީގަ އެބަހުއްޓޭ. ފާމުލަދޭރި ތަކުރުފާނު ނޮޅިވަރަންފަރު މީހެކޭ ދެންނެވުމުން އުތީމު ބަންޑާރަ ޖޯޑުކޮޅަކާ ނުލާ ނުކުމެވަޑައިގެން ދުވެވަޑައިގަންނަވާ ވިދާޅުވި އެދުރު ކަލޭފާނު މިހާތަނަށް ކޮން ދަތުރެއް ކުރާ ދުވަހެއްތޯއޭ؟ އެދުރު ކަލޭފާނު ދެންނެވީ ތިޔަ ދެބެންނާ ހުރެ މުސްކުޅި ހާލުގަ މަރުވާން ރަށުގަ އޮންނާން ނުލިބިގެންނޭ މިއޮނީ. އުތީމު ބަންޑާރަ ވިދާޅު ބަސްފުޅު އެއްވެޔޭ މުސްކުޅި ހާލުގަ ރަށުގަ މަރުވާން އޮންނަވާން ނުލިބުނީ އެއީ ކީއްވެގެންހޭ؟ އެދުރު ކަލޭފާނު ބުނުއްވިއޭ މަނިއްޕުޅާއޭ މީދޫ ކަލޭގެ މީދުއަށް ފޮނުވާލީމާ އޭނާ ހަތަރު އަހަރުކޮޅަށް ބަލާގެން ގުރަހަލެއް އެއްކޮށްގެން ގުރާބެއް ބަންނަން ބަހައްޓައްޓޭ. އެ ގުރާބު ބެނދެފަ ބާލާފިނަމަ ތިޔާގެ ދެބެންގެ ރަސްކަމެއް ނޫނޭ މީދޫ ކިލޭގެ ރަސްކަމެއް. އުތީމު ބަންޑާރަ ވިދާޅު ބަހެއް އިއްވެވީ އެދުރު ކަލޭފާނުންނޭވެ. މީދޫ ކިލޭގެ ގުރާބު ބަންނަން ބެހެއްޓީ ކޮން މަހަކު ކޮން ދުވަހަކު ކޮން އިރަކުތޯއޭ؟ އެދުރު ކަލޭފާނު ބުނުއްވިއޭ މީދޫ ކިލޭގެ ގުރާބު ބަންނަން ބެހެއްޓީ އެވެނި މަހު މިވެނި ދުވަހުގެ އެވެނި އިރުގައޭ. ދެން އުތީމު ބަންޑާރަ އެދުރު ކަލޭފާނު ދެންނެވި ގޮތަށް ހިމަނާ ބެއްލެވިއިރު އެދުރު ކަލޭފާނު ދެންނެވި ތެދުކަމަށް ފެނިލެއްވި. ދެން އުތީމު ބަންޑާރަ ވިދާޅު ބަސްފުޅު އެއްވެވީ އެދުރު ކަލޭފާނު އެ ގުރާބު ބާލާނީ ކޮން މަހަކު ކޮން ދުވަހަކު ކޮން އިރަކުތޯއޭ؟ އެދުރު ކަލޭފާނު ދެންނެވީ މީދޫ ކިލޭގެ ގުރާބު ބާލާނީ މިވެނި މަހުގެ އެވެނި ދުވަހު މިވެނި އިރުގައޭ. ދެން އުތީމު ބަންޑާރަ އެދުރު ކަލޭފާނު އަތުގަ ހިއްޕަވަން އެތެރެ ވެދިވަޑައިގެންނެވި. ވެދިވަޑައިގަންނަވާ ތިލަދުންމަތީ ވާރުފަތް ލިޔެލައްވާ ވާރުފަތުގަ ސިއްކަ ޖައްސަވާ ވާރުފަތް ފޯރުވާލާ އުތީމު ބަންޑާރަ ވިދާޅު ބަސްފުޅު އިއްވެވީ އެދުރު ކަލޭފާނުންނޭވެ. ދެބެންގެ ރަސްކަމުގަ ތިލަދުންމަތީ ވާރުން ހަމަ އެކައްޗެއް މާލެ ނުގެނަ ކަމަކު ވަރިހަމައޭ. ކާގެން މަރުވާން އޮންނާކަށް މަދެއް ނުވާނެ. ހިއްޕަވާން ދުރުވާށޭ. އޭގެ އިހުގަ ތިލަދުންމަތީ ވާރު ކުރާނީ ބާރަށުގައޭ. އުތީމު ބަންޑާރަ އިސްވެ ވަޑައިގަންނަވާ ނޮޅިވަރަންފަރު އެދުރު ކަލޭފާނުގެ އިރުވަރުގައި ނޮޅިވަރަންފަރަށް ވާރު ގެންދެވި. އޭރު ވާރު ގެންނެވީއްސުރެ އަދިއަދާ ޖެހެންދެން ނޮޅިވަރަންފަރުގަ އެ ވާރު ކުރަނީ އެދުރު ކަލޭފާނު ގޭގައޭ. އެދުރު ކަލޭފާނު ފޮނުވާ ބައްލަވާ ލެއްވީ ހަސަން ކިލެގެފާނުންނާ ދުވާފަރު ރަނަހަމާ ތަކުރުފާނާ އަލި ހާޖީ ދޮށިމޭނާ ތަކުރުފާނާ ހަސަން ތަކުރުފާނާ މި ހަތަރު ކަލުން ގަނޑުވަރުގަ ތިއްބަވާ އޭގެ ފަސް ކަލުން ފަސް ކަލުންނަށް މާ އޮލަ ވާހަކައެކޭ ދައްކަވާން ފެއްޓެވި. އެ ދައްކަވާ ވާހަކައިން އައްސަވާ މީދޫ ކިލެގެ ދަރި ކަމަނާ އިންނެވި. އެކަމަކު އެ ވާހަކަ ދައްކަވާލެއް މަޑުކަމުން އެކަމަނާއަކަށް އިވިވަޑައެއް ނުގަންނަވައޭ. އެކަމަކު އައްސަވާ ވިސްނާވަޑައިގެން އިންނަވަނިކޮށް އެއްފަހަރެއްގަ އުތީމު ބަންޑާރައިން ކަޅުއޮށްފުންމިއޭ ވިދާޅުވި އަޑު އެކަމަނާ އެއްސެވި. ދެން އޭގެ ފަހުގަ އެ ވާހަކަ ދައްކަވާ އަވަދިވެގެން އޭގެ ހަތަރު ކަލުން އެއްފަހަރާ ގަނޑުވަރުން ނިކުންނަވައްޕެ. ނިކުމެގެން ދުރުވެ ބޭރު ދޮރުއަރިން ބޭރަށް ނިކުމެވަޑައިގެންފަ ހަސަން ކިލެގެފާނު ވިދާޅު ބަސްފުޅު އެއްވެވިއޭ. ތިމަން ހަސަން ކިލެގެފާނު ކަނބާފާނު ގަނޑުވަރަށް ވަޑައިގެން ކޮއްކޮފާ ފައިވާންފުޅު ދެކެފައި އެބަ ވަޑައިގަންނަވަމޭ. ތިޔާގެ ތިން ކަލުން އޮޑި ތައްޔާރު ކުރާން ދުރުވާށޭ. އާދޭހޭ ދަންނަވާ އޭގެ ތިން ކަލުން ގުރާބު ތުނޑިއާ ދިމާއަށް ހިނގައިގަތެ. ހަސަން ކިލެގެފާނު ކަނބާފާނު ގަނޑުވަރަށް ވެންނެވިއޭ. ދެން އޭގެ ތިން ކަލުން ގުރާބު ތުނޑިއަށް ދުރުވާއިރުގަ ފެނިލެއްވިހާ މީހަކަށް ވިޔަ އަތުން ހަނާ އަޅުއްވާލެއްވޭ. ހަނާ އަޅުވާލި މީހެއް ވިއްޔާ އޭގެ ތިން ކަލުންނާ ދިމާއަށް ދުއްވައިގަންނާނެ. ބައްޔަކަށް ވެސް އޭގެ ތިން ކަލުން ކާރިއަށް ނޫނީ ހުއްޓި ނުދޭ. އޭގެ ތިން ކަލުން ގުރާބުތުނޭ ނުކުންނަވާ ކަޅުއޮށްފުންމި ފުރުހިޔާ ކަނޑާ ބެލިއިރު ހިތްމިތަކުންނާ ފަތޮޅުތަކުން ވަނީ ރުވާފަޅާފައި. ރާއްޖެ އިސްލާމްކޮށްފާ ކަޅުއޮށްފުންމި އެހިލީއްސުރެ އަތާ ޖެހެންދެން ވެސް ބަލާ މީހަކު ނޫޅޭ. ދެން އެތެރެއިން ފަޅާފަހުރި ރުވާ އުފުރާލައްވާ ކަޅުއޮށްފުންމި ބާލަވާ ކޮއްތުބޯފެން ދަރުލައްވާ ކަނބާޖާ ދިމާގަ އޮޑި ހައްޔަރު ކުރައްވާ އޭގެ ތިން ކަލުން ގަނޑުވަރަށް ދުރުވިއިރު އުތީމު ބަންޑާރައިން ދިމާ އުނދޯލި ދަންކޮޅުގަ ސާލުކޮޅެއް ތުރުކުރައްވައިގެން ބިއްދޮށަށް އެނބުރިވަޑައިގެން އޮންނެވިއޭ. އޭގެ ތިން ކަލުންނަށް ދަންނަވާ ނުކެރިގެން ތިރިގޮނޑީގަ ތިއްބެވިއޭ. މިހެން ތިއްބަވަނިކޮށް ޙަސަން ކިލެގެފާނު ބޭރުން ވަޑައިގަންނަވާ ވެދިވަޑައިގެން ބެއްލެވިއިރުގަ އުތީމު ބަންޑާރައިން ގާކޮޅުގަ ސާލުކޮޅެއް ތުރުކުރައްވައިގެން ބިއްދޮށަށް އެނބުރިވަޑައިގެން އޮންނަވަނިކޮށް ދެކިވަޑައިގަންނަވާ ކާރިއަށް ވަޑައިގެން އިސްތަށިފުޅުގަ އަތްޕުޅުލައްވާ ދަނޑިހެލާ ދިމާއަށް ވިދާޅުވޭ. ދަނޑިހެލާއޭ ބޭބޭފުޅު ހުންފުޅާއޭ. ބޭބޭފުޅުގެ އަމިއްލަ ހުންފުޅެއްވޭ. އަމިއްލަ ހުންފުޅަކަށް ވެއްޖެނަމަ ވަރަށް ވެސް ދެރަކަމެއް. ކޮއްކޯފުޅުގެ އާލާސްކަންފުޅު ވެސް ވަރަށް ބޮޑޭ. އަވަހާރަ ގަނޑުވަރަށް ވަޑައިގަންނަވަނީ. ޠާހިރު ކުރައްވާފަ މި ވަޑައިގަންނަވަނީ. ލަހެއް ނުވެ ވަޑައިގަންނަވަމޭ. އެހެން ވިދާޅުވެ ނިކުމެވަޑައިގެން ދުވެވަޑައިގެން މެދުމިސްކިތު ވަޅުން އަތްޕުޅު ދޮންނަވައިގެން ދުވެވަޑައިގެން ގަނޑުވަރަށް ވަޑައިގަންނަވާ ތިން ކަލުންނަށް އަތްޕުޅު ދައްކަވާ ޙަސަން ކިލެގެފާނު ވިދާޅުވި ދެންމެ ވަޑައިގެންނެވިއިރުގަ ވެސް ކޮއްކޯފުޅު ވަނީ އަވަހާރަ ގަނޑުވަރަށް ވަޑައިގެންނެވިފައޭ. ޠާހިރު ކުރައްވާފައޭ މި ވަޑައިގެންނެވީ. އަދި މިހުރީ އަތުން ނުހިކި ހުރި ފެނެއް. ލަހެއް ނުވެ ވަޑައިގަންނަވަމޭ. ވިދާޅުވެފަ އަނެއްކާވެސް ނިކުމެވަޑައިގެންނެވިއޭ. ނިކުމެވަޑައިގަންނަވާ މެދުމިސްކިތުން އަތްޕުޅު ދޮވެގެން ދުވެވަޑައިގެން ވަޑައިގަންނަވާ ގަނޑުވަރަށް ވެދެވަޑައިގަންނަވާ ތިން ކަލުންނަށް އަތްޕުޅު ދައްކަވާ ވިދާޅުވިއޭ. ދެންމެ މި ވަޑައިގެންނެވިއިރުގަ ވެސް ކޮއްކޯފުޅު ވަނީ އަވަހާރަ ގަނޑުވަރަށް ވަޑައިގެންނެވިފައޭ. ޠާހިރު ކުރައްވާފައޭ މި ވަޑައިގެންނެވީ. މިހިރީ އަދި ނުހިކި ހުރި ފެނޭ ވިދާޅުވެ ތިން ކަލުންނަށް އަތްޕުޅު ދެއްކެވިއޭ. ދުވެފައި ކަލުންގެ ހާލުކޮޅު ބަލާ މެދުމެދުގަ މިހިރީ ތިމަން ޙަސަން ކިލެގެފާނޭ. ކޮއްކޯފުޅުގެ އާލާސްކަންފުޅަކީ ވަރަށް ބޮޑު އާލާސްކަންފުޅެކޭ. ކޮއްކޯފުޅު މި ގަނޑުވަރަށް ގެނައުމަށްވުރެ ބޭބޭފުޅޭ ބޮޑުފުޅީ. އެހެންވީއިރު ބޭބޭފުޅު އެ ގަނޑުވަރަށް ވަޑައިގެންނެވުމޭ ރަނގަޅީ. އެހެން ވިދާޅުވާ ޙަސަން ކިލެގެފާނު ވިދާޅުވީ ބޭބޭފުޅާއޭ ތެދުވަޑައިގަންނަވާށޭ. ފަހަވަރި ކަމަނާ ދަތުރު އަވަސްކުރައްވާށޭ. ދަނޑިހެލާއޭ ބޭބޭގެ ދިޔާގައިންދާނާ ފުރިފައި ކަމަލާ ހިފާށޭ. އެކަމަނާ ހިއްތެވިއޭ މީގެ ދެބޭފުޅުން އެއް ގަނޑުވަރުން އަނެއް ގަނޑުވަރަށް ވަޑައިގެންނަވަޔަސް ދިޔާގައިންދާނާ ފުރިފައި ކަމަލާ ގެންދާތާއޭ. ހިފާށޭ ވިދާޅުވި. އިހު އެޒަމާނުގަ މިރަށުގަ ރަސްރަސްކަލުން އަމީރުކަލުން ދަރިދަރި ކަމަނުން އެއް ގަނޑުވަރުން އަނެއް ގަނޑުވަރަށް ވަޑައިގެންނެވި ކަމަކު މިހާރުގަ މިއޮންނަހެން ކީމައެއް ނުހުރޭ. އޭރުގަ އޮންނަނީ ބުރުގާއެކޭ. ބުރުގާ ތުރުކުރައްވައިގެން ބޮޑުދޮރޯށި ނިކުމެވަޑައިގަންނަވާ މާރަންދޫ ގަނޑުވަރު ދޮރުން، ނޫމަރާ ގަނޑުވަރު ދޮރުން، ގަލޮޅު ގަނޑުވަރު ދޮރުން، މަލިންގޭ ދޮރުން، ހެންވޭރު ގަނޑުވަރާ ސިއްކަ ކިޔާ އެރޭތެރެއިން މުންނާރު ދޮރުން ނިކުމެވަޑައިގެންނެވި. އޭރުގަ މިހާރު އެހެރަ މުންނާރެއް ނެތޭ. ނިކުމެވަޑައިގަންނަވާ އެކަމަނާ ހިއްތެވީ އެބޭފުޅުންގެ ކުރިންނޭ ތިމަންކަމަނާ ނިކުމެވަޑައިގެންނެވީ. މިހިސާބަށް ވަޑައިގަންނަވާއިރު އެބޭފުޅުން ވަޑައިގެން އެއްޗަކީ ނަމަ ހަމަ ގައިމުން އަދި ކަނބާފާނު ގަނޑުވަރަށް ވެދެވަޑައިގަންނަވާހާ އިރެއް ނުވޭ. އެހެންވިއްޔާ އަދި ވާނީ ފަހަތުގައޭ. ދެން އެކަމަނާ ނިކުމެވަޑައިގެންނެވީމާ އޭގެ ފަސްކަލުން ދިޔާގައިންދާނާ ފުރިފައި ކަމަލާ ހިއްޕަވައިގެން ކަނބާޖާ ދިމާއަށް ދުވެލައްވާ އޮޑިކޮޅަށް އަރުއްވާ އޮޑިކޮޅު ކަނބާ ނެރުއްވިއޭ. އެކަމަނާ ހިއްތެވިއޭ. އޭގެ ފަސްކަލުން މާ އޮލަ ވާހަކަފުޅެއް ދެއްކެވިއޭ. އެވާހަކަފުޅު ތެރޭގަ އުތީމު ބަންޑާރައިން ކަޅުއޮށްފުންމިއޭ ވިދާޅުވި އަޑުފުޅު އެހީމޭ. އެހެން ހިއްތަވާ އެކަމަނާ ބުރުގާކޮޅު އެއްލާލަވާ ދެފައިންޕުޅަށް ބާރުލަވާ ދުވެވަޑައިގެން ކަނބާޖާ ދިމާއަށް ނިކުމެވަޑައިގެންނެވިއިރު އޮޑިކޮޅު ކަނބާ ކަނޑިންމައިން ނެރެނީއޭ. އެކަމަނާ މޫދަށް ފުންމާލަވާ ފައްތަވާ ވަޑައިގަންނަވާ އުތީމު ބަންޑާރައިން ހިއްޕަވައި ހުންނެވި ދަނޑީގެ ފުލުގަ ހިއްޕެވިއޭ. ދަނޑިއަށް ބާރުވީތާ އެނބުރިވަޑައިގެން ބެއްލިއިރު އަނބިކަމަނާ ދަނޑީގެ ފުލުގަ ހިއްޕަވާ ވަނީ. ދިރުނބާކޮޅާ ދިމާއަށް އެނބުރިވަޑައިގަންނަވާ ވިދާޅުވި ދަނޑިހެލާއޭ މަގޭ ދަނޑި ގާހަކެއްގަ ޖެހިއްޖެ. ދަނޑިހެލު ދެންނެވީ މަނިއްޕުޅާއޭ ގާހަކުގަ ޖެހުނު ދަނޑި ގާހަކަށް ދޫކުރައްވާށޭ. އަދިވެސް ދަނޑި ހުންނާނެ. އޮޑި ކަނބާ ނެރުއްވާށޭ. އެކަމަނާ ހިއްޕެވި ދަނޑި އެކަމަނާ ދޫކުރައްވާ ދަނޑިދަނޑީގަ ހިއްޕަވާ އޮޑި ކަނބާ ނެރުއްވާ އޮޑީގެ ރިޔާ ކަނޑުވާލެއްވި. ރިޔާ ނެންގެވީމާ އެކަމަނާ އެއްގަމަށް އަރުވައިގެން ދުވެވަޑައިގަންނަވާ އީދު މިސްކިތާ ދިމާ އަތިރިއަށް ނިކުމެވަޑައިގަންނަވާ ހުންނެވި. މިހެން ހުންނަވަނިކޮށް އޮޑި މާތިލެޔާ ދިމާއަށް އަންނަތަން ދެކިވަޑައިގަންނަވާ އެއްގަމަށް ދުވެވަޑައިގަންނަވާ އީދު މިސްކިތު ވަޅުގެ ކަނިމަތީގަ އޮތް ދާނި ހިއްޕަވައިގެން ވަޑައިގަންނަވާ ވަޅުމަތީގަ ބާވާ ދުވެވަޑައިގެން އަތިރިމައްޗަށް ނިކުމެވަޑައިގެންނެވި. އަތިރިއަށް އެރިވަޑައިގެން ހުންނަވަނިކޮށް އޮޑިކޮޅު އައިސް މާތިލެޔާ އަރާ ހަމަވާން އަންނަތަން ދެކިލައްވާ އެކަމަނާ ދެފައިންޕުޅަށް ބާރުލާ އެއްގަމަށް ދުވެވަޑައިގަންނަވާ ވަޑައިގެން ވަޅުގެ ހުޅަނގު ފަރާތުގަ އެއްފައިންޕުޅުން ޖައްސަވާ ވަޅުގެ އަނެއްފަރާތުން އަނެއްފަރާތަށް ވަޑައިގަންނަވަމުން އެއްފައިންޕުޅުން ކުރުކޮށްފަ ޖެއްސެވި ޖެއްސެވިން ދާނީގެ ދަނޑި ބިންދަވާލަވާ ވަޅުގެ އިރުމައްޗަށް ޖެހިވަޑައިގަންނަވާފަ ދުވެވަޑައިގެން ވަޑައިގަންނަވާ އަތިރިއަށް އެރިވަޑައިގަންނަވާ ބެއްލިއިރު އޮޑިކޮޅުގެ އަރާ ބިންދާ ގޮސްގެންނޭ އުޅުއްވަނީ. އުތީމު ބަންޑާރައިން ވިދާޅުވި ބަސްފުޅު އެއްވަރުވިއޭ ކައިފުޅާ ހަސަނާ އަވަހަށް އަރަލުން އަރާ އަޅުއްވާށޭ. ހަސަން ތަކުރުފާނު ބުނުއްވިއޭ ބޭބޭވެ އަޅުގަނޑަކަށް އަރަލުން އަރާ އަޅާކަށް ނޭނގޭ. އުތީމު ބަންޑާރައިން ވިދާޅުވި ކައިފުޅާ ހަސަނާވެ ގުރާބުތަކުގެ މީހުން އަރަލުން އަރާ އަޅިތަން ކައިފުޅު ހުންނާނީ ބަލާކަށް ނޫންހޭ. ހަސަން ތަކުރުފާނު ބުނުއްވި ބޭބޭވެ ތިޔައީ އަހަރެން ނުވިސްނާ ކަމެކޭ. އުތީމު ބަންޑާރައިން ވަޑައިގަންނަވާ އެއްކޮޅުން ކުރު ދާލިގަނޑެއް ނަންގަވާ އަނެއްކޮޅުން ދިގު ދާލިގަނޑެއް ނަންގަވާ ކުޑަ ދާލިގަނޑު ނެންގެވި ފަރާތުގަ ދިގު ދާލިގަނޑު، ދިގު ދާލިގަނޑު ނެންގެވި ފަރާތުގަ ކުރު ދާލިގަނޑު ބާއްވާފަ އަސްޖަހާ ބަރަކީލް ޖަހާ ފަރުމާނު އަޅުއްވާ ރިޔާ ނެންގެވި. ރިޔާ ނަންގަވާ މާލޭގެ މާތިލައިން އޭގެ ދެބެއިން އޮޑިކޮޅާއިގެން ނިކުންނެވީމޭ އެކަމަނާ އެއްގަމަށް އަރާވަޑައިގެންނެވި. އޭގެ ދެބެއިން އޮޑިކޮޅާއިގެން ދަތުރުކޮށް ވަޑައިގަންނަވާ ވާދޫ ކަނޑު ހުރަސްކުރައްވާ ވަޑައިގަންނަވާ މާލެ އަތޮޅު ޅޮހިކަނޑުން ނުކުންނަވާ ނިލަންދަތޮޅު އުތުރުބުރީގަ ގާފުނި ކަނޑުން ވަންނަވާ ހިމިއްޗަށް ދޫކުރެވި. ހިމިތީ ކަނޑުގަ އޮޑި ހައްޔަރު ކުރައްވާ އެއްގަމަށް އަރާވަޑައިގަންނަވާ މުސްކުޅި ދާތާއަކަށް ލާގަތީ. ލާގަނެގެން މިދާތާ ދެންނެވީ އުތީމު ދެބެއިން މިހާތަނަށް ކޮން ދަތުރެއް ކުރައްވާ ދުވަހެއްތޯއޭ. އުތީމު ބަންޑާރައިން ވިދާޅުވި ބަސްފުޅު އެއްވިއޭ މީދުއަށް ރިޔާ ނުދައްކާ މީދުއަށް ދެވޭނެ މަގެއް ދާތާ ބުނެދީބަލާ. މިދާތަ ދެންނެވި އާދޭހޭ ވަޑައިގަންނަވާށޭ. އެހެން ދަންނަވާ މީގެ ދެބެއިން ގޮވައިގެން އެދާތާ ގެޔަށް ގޮސް ފަރީއްކޮޅު އެރުވިއޭ. ހުރީ ހޫނު ރިހާކުރާ ހޫނު ވަޅޯމަހާ އެތަކެތި ފަރީއްކުޅުއްވާ ނިކުޅެންވާ ވިދާޅުވި ދާތާއޭ، މީދުއަށް ރިޔާ ނުދައްކާ ދާނެ މަގަކީ ކޮބާހޭ؟ ހިމިތީން ފުރާފާ، މިނިމަސްގަލީ ދަށުން އަޅާފާ، ދިގުތުން ބޭރު ހިފާފާ، ކުޑަތުން ދަށުން އަޅާފާ، ނިލަންދޫ ކަނޑު ދުވެފާ، ނިލަންދޫ ބޭރުން މީދޫ ފުއްޓާ، މީދުއާ އަޅުވާގެން ވަޑައިންނަވާ، މީދޫ ފުރީ ކަންމައްޗަށް ރިޔާ ދޫކުރައްވާށޭ. އޭރުން މީދުއަށް ރިޔާ ނުފެނި މީދުއަށް ދެވިދާނެ. އޭގެ ދެބޭފުޅުން އޮޑިކޮޅާއިން ފުރާވަޑައިންނަވާ އެދާތަށް ދެންނެވި މަގުން ވަޑައިންނަވާ ނިލަންދޫ ބޭރުން ދަނިކޮށް، ނިލަންދޫ ގޮނޑުދޮށުގަ ހުރި މީހާ ގޮވާލީ މިދަނީ ކޮންތަނުން ކޮންތަނަކަށްދާ އޮޑިއެއްހޭ؟ މީ އިރުއޮއްސިގެން އަނދިރިޔާ އެކީގައި އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިއްވެވީ ދަނޑުހެލާވި އޮޑީގެ ނަން ކިޔާނީ ތިމަންނާ އެހެން ވިދާޅުވާ ވިދާޅުވިއޭ. މިއީވާ ކަނދޮޅު މާމިގިލީ އޮޑިއެކޭ. މިމީހުން ގޮވާލީ ކަނދޮޅު މާމިގިއްޔަށް ފަންފޮނުވީމަ ކަނދުއަރުވާގެން އައިސް ކޮންތާކަށްހޭ ތިޔަދަނީ؟ އުތީމު ބަންޑާރައިން ވިދާޅުވި ތިޔައީ ތިމަންނާމެން ދެނަހުރި ކަމެއް ނޫނޭ. ތިމަންނާމެންނީ މާލެ ގޮއްސަ ރަށަށްދާ ބަޔެކޭ. މީހުން ގޮވާލީ މާލެ ގޮއްސަ ރަށަށް ދިޔަކަމަށް ވަރިހަމަ މިތަނުން ބައެއް ކަނދު ހިފާގެން ދާން އަންނަހަރޭ. ޙަސަން ކިލެގެފާނު ވިދާޅުވި އޮޑީ ކުދިން ރޯދަ ދުވަހެކޭ، ރޯދަ ވީއްލާން ލަހެއް ނުވެ އެބަ ފައިބަމޭ. އެރޭގައި އަނދިރިއަކީގަ ޙަސަން ކިލެގެފާނު އެއްގަމަށް ފައިވަޑައިންނަވާ ވިދާޅުވިއޭ. އޮޑީ ކުދިން ރޯދަ ވީއްލާން ލަހެއް ނުވެ އެބަ ފައިބައޭ. ގެންދާން ހުރި ކަނދަކީ ކޮބާ؟ އެހެން ވިދާޅުވެ ގެންދާން ހުރި ކަނދުދޮރަށް ރަށުތެރޭގަ ހިނގާއިރުގަ ޙަސަން ކިލެގެފާނު ވިދާޅުވި ތިޔައީ ކޮންބޭކަލެއްތޯ؟ އެބޭކަލަކު ބުނެފޭ ތިމަންނާއީ ކިލެގެ ރައްކަލޭ. ޙަސަން ކިލެގެފާނު ވިދާޅުވި އޭ ކިލެގެ ރައްކަލާވެ، އޮޑީ ކުދިން ރޯދަ ދުވަހެކޭ، މިހާރު ކުދިން ރޯދަ ވީއްލައި މަޑިސީލަ ކޮށްފާނެ. އެކުދިން ގޮވާގެން ދުރުވަން ދުރުވަމާތޯއޭ. އެހެން ވިދާޅުވެ ކިލެގެ ރައްކަލު ގޮވައިގެން ވަޑައިންނަވާ އޮޑިކޮޅަށް އަރާވަޑައިންނަވާ ވިދާޅުވި ބޭބޭފުޅާ ކިލެގެ ރައްކަލު ވިއްޔާ އެއީ މަރައްކަލު ދޮގެއްތޯއޭ. އެހެން ވިދާޅުވެ ކިލެގެ ރައްކަލު އަތޮޅުކޮޅަށް އުފުލާލައްވައިގެން ދިރުމާކޮޅަށް އަރުވާ ކިލެގެ ރައްކަލު ޖެއްސެވި. އޭގެ ފަހުގަ އޮޑިކޮޅާގެން ފުރުވާ މީދޫ ފުއްޓާ މީދުއާ އަޅުވާގެން ވަޑައިންނަވާ މީދޫ ފުރީ ކަންމައްޗިން އޮޑިކޮޅުގެ ރިޔާ ދޫކުރެއްވި އެރޭގެ މެންދަން ވިއޭ. ދޫކުރި އޮޑިކޮޅާގެން ގޮސް މީދޫ ކަނޑިންމައިން ވެދިވަޑައިންނެވި. ދެން އަހަރެން މާދަމާ މީދޫ ކެލައި ގުރާބު ބާލަން އެރޭގެ އިރުއޮއްސުނީމަ ޒިކުރު ފަށާ އެރޭގެ މެންދަންވީމަ ޒިކުރު ހުއްޓާފައި ވަނީ. ގުރާބު ބާލަން މަލިން ކަނދުގަނޑަކަށް އެރަށު ޖަގަޑާ ޙަސަންބޭ މުންޑާން ޖަހާ ބަނދެފައި ވަނީ. އެބޭ މާތްރަސްކަލާނގެ ކެޔޮފުޅަށް އެތައް ސަނާތަކާ އެތައް ދުޢާއެއް ކޮށްކޮށް އޮވޭ. އެރޭ ޒިކުރު ހުއްޓުނީމަ މީދޫ ކިލެގެ އަތޮޅުގެ ރައްޔިތުންނާ ރަށުގެ ރައްޔިތުންނާ ދިމާއަށް އެނބުރިފައި ބުނެއްޕޭ. މާދަމާ ފުރަތަމަ ސާޢަތުގައި ގުރާބު ބާލާނެ. ނުނިދާ ތިބެން ހަދާގެން ބާރުން އެތައް ތަނެއް އަތުވެދާނެ. ނިދާން ދަމާ އަންނަހަރޭ. އެހެން ކިޔާ މީދޫ ކިލެގެ ރައްޔިތުން ގޮވައިގެން އެއްގަމަށް އެރިތަނާ އުތީމު ބަންޑާރައިން އޮޑިކޮޅު ހައްޔަރު ކުރައްވާ އެއްގަމަށް ވަޑައިންނެވި. އަތިރީ ހޮޅުއަށްޓޭގަ ދަނޑިގަނޑާ ނުކުމެ މުސްކުޅި ބޭން އިންދާ ދެކިވަޑައިންނަވާ އެބޭކާރިއަށް ވަޑައިގެން ވިދާޅުވި އޭ ބެޔާވެ، މިއޮއް ފުރަ މެންދަމުގަ މިހާ ހިސާބަށް ކީއްކުރަން އައިސް އިން ރޭންހޭ؟ މިބޭ ދެންނެވީ މަނިއްޕުޅާ އަޅުގަނޑު ކާބަފާ ބުނާތީ ސަބަބުން ނާހަމޭ. މި ދިވެހިރާއްޖޭގަ މިވަރުގެ ގުރާބެއް ބޭން ވާހަކައެއް. އެހެންވެ ގުރާބު ބާލަން ޒިކުރު ކިޔާ އަޑުއަހަރެ މިހިސާބުގަ މީނީ. ޒިކުރު ހުއްޓުނީމަ ގެޔަށް ގޮއްސަ ބާލާއިރަށް ނާދެވޭނެތީ ބާލާތަން ދެކިފަ އެއްގަމަށް ދާން އިނީ. އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިވޭ ބޭބޭވެ. ބޭބެއަށް މިހާރު ކިތަކެއް އަހަރު ވެދާނެހޭ؟ އެބޭބެ ދެންނެވީ ސާހިބާއޭ ބެޔަށް މިހާރު މިދަނީ ހިޔަ ފުރިގެން 200 އަހަރޭ. އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިވޭ ބޭބެއަށް ކެރޭނެހޭ ގުރާބު އަންދާލަދޭން؟ ބޭބެ ދެންނެވީ މަނިއްޕުޅާ އަޅުގަނޑަށް ތިޔަކަންތައް ވެވޭނީ ކިހިނަކުންތޯއޭ؟ އަޅުގަނޑަށް އުޑު ނުފެންނަތާ މީ 15 އަހަރޭ. އުތީމު ބަންޑާރައިން ވިދާޅު ބަސްފުޅު އިއްވެވިއޭ. ބެޔާއޭ ތިހެންނަކުން ނޫނޭ އެ ގުރާބު އަންދާލަދޭން ގޮސްދޭށޭ. ވިދާޅުވެ އެބޭބެގެ އަތު މުލައްދަނޑިގައި ހިއްޕަވާ ނެންގެވިއިރު އެބޭބެ ގައިގާ 14 15 ތެރޭގެ ބާރު ލިބިއްޖެ. އެބޭބެގެ އަތުގައި އޮތް ދަނޑިގަނޑު އެއްލާލީމަ އެ ދަނޑިގަނޑު ދިޔަ ނުދިޔަ ތަން ނޭނގުނެ. އެބޭބެ ދެފަޔަށް ބާރުލާ އަޅާ ދުއްވައިގެން ދުވެފަ ގޮސް އެންމެ ފުރަތަމަ އެބޭބެ ކުޅަކަމަކީ ނިލަންދޫ ޖަގަޑާ ޙަސަންބޭ މުންޑާން ހައްޔަރުކޮށްފަ އޮއްވާ މުންޑާންތައް ކޮށާލާ އެ ޖަގަޑާ ޙަސަންބޭ ނެގިއްޔެ. މީގެ ދެބޭމެން ކުރާ މަސައްކަތީ އަތިރީގަ ހުންނަ އޮޑިހަރުގޭގެ އެއްފިޔަކަނުގަ ހިފާފަ ދަމާ ހަދާ ގެންގޮސް ގުރާބަށް އަޅަނީއޭ. ގާތު ގޭގޭގެ ވޮއްދިލަން ހުންނަ ތެޔޮފޮދު ގެއްސެން ގުރާބަށް އަޅަނީއޭ. ދެން މީދޫ ކިލެގެ ރައްޔިތުން ގޮވައިގެން ގޮސް ނިދާން އޮށޯތީއޭ. ބައެއް މީހުން ނިދަނީއޭ. ނިދިގަދަ މީހުން ނިދާ މަރުވެއްޖެ. އެ ގުރާބުގަ ދެކޮޅުގަ ދެ ކާޅިވަށް މެދުގަ ކާޅިވަކެއް މި ތިން ކާޅިވަކުގެ ހުޅުގަނޑުން މިބާ މި ހަރުގޭގަ ރޯކޮށްލި. ހުޅުގަނޑު ބޮޑުވީމަ މީގެ ދެކަލުން ހަޅޭއްލަވައިތި މި ހަޅޭކުގެ އަޑުއަހާފަ ނިދަމުންދާ ނިދިމަޑު މީހުން ތެދުވެ އަޑު އިވޭ ދިމާއަށް ނުކުމެ އަތިރިއަށް އެރުނު ރަސްތާ ކަމަކު ދާކަށް ނެތޭ. މާދަމާ ބާލަން ހުރި ގުރާބުގަ ރޯވެގެން އަނދާތަން ދެކިފަ އެމީހުން ނިވާކަށް އުނިއެއް ނޫނޭ. އެމީހުން އެއްގަމަށް ދުވަނީ ދުވެފަ ގޮސް މީދޫ ކަލޭގެ ނިދާން އޮއްވާ ގޮވާލީއޭ. އެބަ ބުނޭ ނިދާން އޮތީމާ ވެއްޖެ ނޫނޭ މާދަމާ ބާލާ ގުރާބުގަ ރޯވެ އަނދަނީ. އާނދަވެ ކިޔާ މީދޫ ކިލެގެ ފުންމާން ތެދުވެ ދެފަޔަށް ބާރުލާ އަޅާ ދުއްވައިތެ. ދެން ގުރާބު ހަރުގޭގަ ރޯވި ވާހަކައެއް އަތިރިއަށް ދުވެފަ އަންނަ މީހުން ކުރެ އައްސަވަމުން އުތީމު ބަންޑާރައިން އެއްގަމަށް މީދޫ ކިލެގެއާ ދިމާއަށް ވަޑައިންނެވެ. ދެން މީދޫ ކިލެގެއަށް ގޮވީމާ މީނާ ފުންމާން ތެދުވެ ދެފަޔަށް ބާރުލާ އަޅާ ދުއްވައިތަނާ މި ދިމާވީ އުތީމު ބަންޑާރައިންނޭ. ދިމާވެގެން މީދޫ ކިލެގެ ހިތުގަލީ ސައްކުލާ ރައްދު ނެތޭ މީނާ ކުޅަކަމެކޭ. ދޫ ކެއްސެއް ނުދޭނެ މީ ހިތުގަލާ އަނބުރާލާ ގެޔަށް ވަދެ ކަނޑިއައްޑަނަ ހިފާގެން ނިކުމެ އުތީމު ބަންޑާރައިންނާ ހަމަލާ ދިނޭ. ދެން މީގެ ދެމީހުން ހަމަލާގަ އޮންނައިރު މީދޫ ކިލެގެއަކަށް ނުފެނޭ އުތީމު ބަންޑާރައިން ގާކޮޅުގަ ޖަހާނެ އެންމެ ލުގުމެއްގެ ވެސް. އުތީމު ބަންޑާރައިންނަށް ފެނިވަޑައިންނެވޭ ކިލެގެ ހަމަޔަށް ދެފަޅި ކޮށްލާނެ ކިތަންމެ ދަނޑިވަޅެއް ވެސް. ދެން މިހެން ތިބޭއިރުގަ މީދޫ ކިލެގެ ހިތުގަ ޖެހުނޭ. މީނާޔަށް މިހެން ހަމަލާ ދީގެން ތިމަންގެ މައްޗަކަށް ފަތަހައެއް ނުލިބޭނެ. ހިތުގަލާ އޭނާގެ އަތުގައި ކަނޑީގެ ތުނޑު ބިންމައްޗަށް ހަރާލާފަ ކަނޑީގެ ފާލިކީގަ އައްޑަނާގެ މާބައިން އަޅުވާލި. އަޅުވާލާފަ އައްޑަނަޔާ ނިވާގެ މީނާ ފަހަށް ފަހަށް ގޮސް ރައްކާވެއްޖެ. އުތީމު ބަންޑާރައިން ހިތްތެވި ދެން ނެތްކަން ނާންގާ އޮންނަވާނެ މިހެން ހިއްތަވާ ތިރިވަޑައިގެން އޮންނަވަނީ. ފައިންޕުޅަށް ގުޑުމެއް އަރުވާ ނުލެއްވޭ، އައްޑަނައަށް ލޮޅުމެއް އަރުވާ ނުލެއްވޭ. މިހެން އޮންނަވަނިކޮށް ޙަސަން ކިލެގެފާނު ވަޑައިގެން ފަހަތްޕުޅަށް ހުއްޓިވަޑައިގެންފައި އެބަ ދެންނެވި ބޭބޭފުޅާ ހުސް އައްޑަނަޔަކާ ހަމަޖެހިލައްވައިގެން ތި އޮންނެވީ. މީދޫ ކިލެގެ ކޮބާތޯ؟ މީދޫ ކިލެގެ ރައްކާވެއްޖެ. އޭގެ ފަހުގަ މީހުން ކުރެ އެއްސެވި. މިހެން އެއްސެވީމަ އެމީހުން ދެންނެވި މީދޫ ކިލެގެ ވެލިވަރަށް ހިނގައްޖެ. ވެލިވަރަކީ މީދޫ ދެކުނުން ޖެހިގެން އޮންނަ ރަށެކޭ. އެވާހަކަ އައްސަވައިގެން ވެލިވަރަށް އުތީމު ބަންޑާރަ ވަޑައިގަންނަވާއިރު އެރަށުން ފިލައިގެން މީދުއަށް އަންނަނީ. މީދުއަށް ވަޑައިގަންނަވާއިރު ވެލިވަރަށް ދަނީ. މިހެން ދެރަށުން ދެރަށަށް ވަޑައިގެން ވަޑައިގެން ހުންނަވަނިކޮށް ދެރޭ ދެދުވާލަށް ރޭވި ރޭގަ ވެލިވަރުގައި މުސްކުޅި ދައިތައަކު އެބަ ދަންނަވައޭ. މަނިއްޕުޅާ ރެޔާ ދުވާލު މާ އަވަސް އަވަހަށް ކީއްކުރާންތޯ ތި ވަޑައިގަންނަވަނީ؟ އުތީމު ބަންޑާރަ ވިދާޅުވި ބަސްފުޅެއް އިއްވެވިއޭ. މީދޫ ކިލެގެ ހޯއްދަވާށޭ މި ވަޑައިގަންނަވަނީ. މި ދައިތަ ދެންނެވީ މަނިއްޕުޅާ ތިޔަހެން ވަޑައިގެންނެވި ކަމަކު މީދޫ ކިލެގެ ފެނިވަޑައެއް ނުގަންނަވާނެ. މަނިއްޕުޅު ވަޑައިގެންނެވިކަން ގަސްތު ކުރައްވާ ވަލުތެރެއިން ހަތަރުފައިޖެހި ގޮނޑިއެއްގައި މީދޫ ކިލެގެ ނިދަނީ. މަނިއްޕުޅު މީދުއަށް ވަޑައިގަންނަވާ އަތިރީގައި އިންނަވާށޭ މީދޫ ކިލެގެ ނިދާ ނިދިހަރުވީމާ ތިމަންދައިތަ ލޯނާއްޓޭގެ ލޮލުން މީދުއަށް ހުޅުއަޅާނަމޭ. ހުޅުއެޅީމާ ވަޑައިގަންނަވަން އިހަށް މީދުއަށް ވަޑައިގަންނަވާށޭ. ދެން އުތީމު ބަންޑާރަ މީދުއަށް ވަޑައިގެންނެވީމާ މީދޫ ކިލެގެ ވެލިވަރަށް އަތުވެއްޖެ. މީދޫ ކިލެގެ ވެލިވަރަށް އެރުމަށްފަހުގަ މިދައިތަ މީދޫ ކިލެގެ ފަސްފަހަތުން ބޯކޮޅު ބަލައިގެން އެއްވާގަނޑު ކާރިން އަނެއްވާގަނޑު ކާރިން މިދައިތަ ހިނގައޭ. ދެން މީދޫ ކިލެގެ އެރޭގެ މެންދަންވީމާ އުތީމު ބަންޑާރަ ވަޑައި ނުގަތްކަން ގަސްތުކޮށް ވަލުތެރެއަށް ވަދެ އެއްކަލަ ހަތަރުފައިޖެހި ދިގުގޮނޑީގަ ނިދަން އޮށޯވެއްޖެ. އެދައިތަ ވާގަނޑު ކާރިގަ ހިނގާލަ ހިނގާލަ ހުއްޓާ މީދޫ ކިލެގެ ނިދާ ނިދިނޭވާގެ އަޑު އަހާ މިދައިތަ ދުވެފަ އަތިރިއަށް ނިކުމެ ލޯނާއްޓޭގެ ލޮލުން މީދުއަށް ހުޅުއެޅިއޭ. ހުޅުއެޅިތަން ދެކިވަޑައިގަންނަވާ އުތީމު ބަންޑާރަ ވެލިވަރަށް ވަޑައިގަންނަވާ އެއްސެވީ ދައިތައޭ މީދޫ ކިލެގެ ކޮބާހޭ؟ މިދައިތަ ދެންނެވިއޭ. މިއޮތް ފެންނަ މަގުން ވަޑައިގަންނަވާށޭ. އުތީމު ބަންޑާރަ ވިދާޅުވިއޭ ދައިތައޭ މިރޭ މީ ތިޔަހެންނަކުން އެއްރެއެއް ނޫނޭ. ދައިތަ ކުރިން މަގު ދައްކަން ހިނގާށޭ. މިދައިތަ މިހެން ގޮސް މީދޫ ކިލެގެ ދެއްކީމާ އުތީމު ބަންޑާރަ ވަޑައިގެން މީދޫ ކިލެގެ ނިދާ ހޯވާ ނަންގަވާ ހިއްކޮޅުމަތީގަ ޖެހިވަޑައިގެންނެވިއޭ. މީނާ މިތާނގަ ބަހައްޓަވާ ވަޑައިގެންފިނަމަ އަނެއްކާވެސް މިކަހަލަ ސަކަރާތެއް ގަންނާނެ. އެހެންވިޔާ މީނާ ގޮވައިގެންނެއް ވަޑައެއްނުވާނެ. އެހެންވިޔާ އެހެން ހިއްތަވާ ނިކުމެވަޑައިގަންނެވި ވަގުތުގަ ރާއްޖޭގެ ރަށްރަށް ބައްލަވާފައި ވަޑައިގަންނަވާނެ. އެ ވަޑައިގަންނަވާ އިރުގަވެސް މީނާ ގޮވައިގެންނޭ އުޅުއްވާނެ. އެހެން ހިއްކޮޅުމަތީ ޖެހިވަޑައިގަންނަވާ އެއްބަފާ ދައިތާ ކަމަނާޔާ މީދޫ ކިލެގެޔާ ގޮވައިގެންނޭ ދެބޭން އޮޑިކޮޅަށްލައިގެން ފުރާވަޑައިގެންނެވި. ފުރާވަޑައިގެން ވަޑައިގަންނަވާއިރުގަ އެއްބަފާ ދައިތާ ކަމަނާ ވަޑައިގެން ވަނީ ގެދޮރުގައި. މީދޫ ކިލެގެޔަށް ވެވުނު ދެރަކަމާ މެދުގަ މީހަކާ ހަތަރުކަޅި ހަމަކޮށް ވާހަކަ ދައްކާ ނުކެރިގެން އޮޑީގެ ގެދޮރަށް ވަދެ ދަށްފަރާތުގަ ދެހަކުލުކޮޅުގަ ދެއުޅަނބޮށި ވިއްދަވައިގެން އުދަރެހާ ދިމާއަށް އެނބުރިވަޑައިގެން އިންނަވަނީ. ދެން މީގެ ފަހުގަ އެއްފަހަރެއްގަ ދަނޑޭލު ފެންފިލާގަ ހުރެފަ އެނބުރި ބެލިއިރުގަ މީދޫ ކިލެގެ އުދަރެހާ ދިމާއަށް އެނބުރި ދެހަކުލުކޮޅުގަ ދެއުޅަނބޮށި ވިއްދައިގެން ދެއަތްތިލަ ދަތްދޮޅިގަ ވިއްދާ އިންދާ ދެކިފަ ދަނޑޭލު އިސްޖަހާ ޖަހާލައި މަޑުމަޑުން ކަހަލަ ގޮތަކަށް ހިނގާފަ ގޮސް ޙަސަން ކިލެގެފާނު ކަންފަތްޕުޅު ކާރީގަ މަޑުމަޑުން އެއްޗެއް ކިޔާފަ އައިސް ދަނޑޭލު ފެންފިލިއަށް އަރައްޖެ. ދެން ޙަސަން ކިލެގެފާނު ވަޑައިގަންނަވާ ވިދާޅުވި ބޭބޭފުޅާވޭ، ގެދޮރަށް ވަޑައިގަންނަވާށޭ. އެހެން ވިދާޅުވެ ހުންގާނުގަ ހިއްޕެވީމާ އުތީމު ބަންޑާރަ ގެދޮރަށް ވެދެވަޑައިގެންނެވި. ދެން ހުންގާނުގަ ހުންނެވީ ޙަސަން ކިލެގެފާނެ. ދެން ކަޅުއޮށް ފުންމިޔާގެން ވަޑައިގަންނަވާ ވެލިވަރަށް ދޫކުރެއްވި. ދޫކުރައްވާ އެއްކަލަ ލޯނާރިން ހުޅުއަޅައިދިން ދައިތާ ގާތުގަ ވިދާޅުވި ދެބޭންގެ ރަސްކަމުގަ ދައިތާގެ ދަރިދަރި މިރިމިއްޔަށް ދައިތާ މުހުތާޖީ ކޮންކަމެއްހޭ؟ މިދައިތާ ދެންނެވީ ދައިތާގެ ދަރިދަރިން މިރިމިއްޔަށް ދާންދެން ގޮނިފަރުގެ ބޮލިހިލާ އަމުރުފުޅު ދެއްވާށޭ. އެދައިތާގެ ފަތްކޮޅެއް ލިޔެދެއްވާ ފަތްކޮޅުގަ ސިއްކަ ޖެއްސެވި. އަދި އެ ފަތްކޮޅުގަ ވެލިވަރުގެ ފަޅުގަ އޮތް ހުރާގަނޑެއް ވެސް ދެއްވި. ދެން ވަޑައިގެންނެވީ މީދުއަށޭ. މީދުއަށް ވަޑައިގަންނަވާ މީދޫގެ މުސްކުޅިބޭ ގާތުގަ ވިދާޅުވި ދެބޭންގެ ރަސްކަމުގަ ބޭބެ ކޮންކަމެއް މުހުތާޖުހޭ؟ އެބޭ ދެންނެވީ މަނިއްޕުޅާ ދުނިޔެ އުޅެ މުސްކުޅިވެއްޖެ އަޅުގަނޑުގެ ދަރިކޮޅަށް ކާނެ ހިންނަގަނޑެއް ދެއްވާށޭ. އެބޭން ހިންނައެއް ދެއްވި. ދެން ޖަގަޑާ ޙަސަންބޭ ކުރެ އެއްސެވި ބޭބެ ބޭނުމީ ކޮންކަމެއް؟ މިބޭވެސް ދެންނެވީ ހިންނައެއްގެ ވާހަކައެއް. މިބޭވެސް ހިންނައެއް ދެއްވި. ދެން އޮޑިކޮޅާއިގެން ފުރާވަޑައިގެން ފެންނަ ކޮންމެ ރަށަކަށް ލަފާ މި އަރުއްވާ ކޮންމެ ރަށެއްގެ ބަޔަކު ވަނީ މި ދެބޭފުޅުންގެ ފަހަތްޕުޅުގައި. މިހެން ވަޑައިގަންނަވާ ދޫކުރެއްވީ ހައްދުންމަތީ ގަމަށޭ. ވަޑައިގެން ޙަސަން ކިލެގެފާނު ވިދާޅުވި ދަނޑޭލާވޭ، ކަނޑުމަތީގަ ފެން ނުވަރާތާ ލައްކަ ދުވަސް ވެއްޖެ. ފެންވަރާލަން ދަމާ އަންނާށޭ. މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވި ކޮއެފުޅާ ޙަސަނާ މިއޮތީ ހައްދުންމަތީގައި. މިރަށު މީހުންނަށް ނަވަނަވަ ތެލަށް ނުކިޔާތި އިނގޭ. އާދޭ ވިދާޅުވެ ދަނޑޭލު ގޮވައިގެން ޙަސަން ތަކުރުފާނު ވަޑައިގަންނެވިއިރު މާބޮޑު ހިޔާގަނޑެއްގަ މާ ވަރުގަދަ ދެމީހަކު ދެގަނޑު ފަން ވިންނަން ތިއްބާ ދެކެވަޑައިގެންނެވި. އެތާ އޮތް ފެންގަނޑަކަށް ޙަސަން ކިލެގެފާނު އެރިވަޑައިގަންނަވާ ނާނާވަޅު ފިއްލަވައިގެން އަރާވަޑައިގަތުމަށްފަހުގަ ދަނޑޭލުވެސް އެރީމާ އޭގެ ދެކަލުން އެއްކަލަ މީހުން ފަން ވިންނަން ތިބި ހިޔަލަށް ހުއްޓިވަޑައިގެންފައި ޙަސަން ކިލެގެފާނު ވިދާޅުވި އޭ ކަލޭމެންނޭވެ. ގައިގަ ލާނެ ތެޔޮފަލެއް ދޭށޭ. މިހެން ވިދާޅުވުމުން އެއްކަލަ ފަންގި ވިންނަން ތިބި މީހުން ފުންމައިގެން ތެދުވެ ދެމީހުން ކުރިމަތީ ހުއްޓިފަ ދެމީހުންގެ ވާތު އިނގިލިތައް ނޭފަތު ކުރީގަ ޖެހޭ ހިސާބަށް ކާރިކޮށްފަ މީގެ ދެކަލުންނާ ދިމާއަށް ބުނެފި. ކަލޭމެން މިތާ ކާށިފައްޗެއް ބާއްވާފައޭ ދިޔައީ. ފެންވަރައިގެން އަންނައިރަށް ތެޔޮ ހާނާފަ ބަހައްޓާ. މިހެން ކިޔާ ޒުވާބު ކުރަން ފެށީމާ ޙަސަން ތަކުރުފާނު މީނާ ގައިގަ ހިފައިގެންނެވި. އަނެކަކުވެސް ބަލާކަށް ނުހުރެ ޙަސަން ތަކުރުފާނު ގައިކޮޅުގައި ހިފައިގެންނެވި. ދަނޑޭލު ދުވެ ގޮސް މުޙައްމަދު ތަކުރުފާނަށް ނަންގަތޭ. ދެން މުޙައްމަދު ތަކުރުފާނު ވަޑައިގެން ބެއްލިއިރު މީ ފަތަން އިސްލާމް ނުވެފަ ތިބި ދެ ބަދަވީންނޭ. އޭގެ ތިން މީހުން ދުރުކޮށްފަ އިސްލާމްވާން އެންގީ އެމީހުން އިސްލާމެއް ނުވި. ދެން އޭގެ ދެ ބަދަވީން މަރުއްވާ ރަށް ބައްލަވާ ހައްދަވާ އެރަށުން ފުރުވި. ދެން ރަށްރަށަށް ލަފަމުން ބައްލަވަމުން ވަޑައިގަންނަވާ ހުވަދޫ ވާދޫއަށޭ ދޫކުރެއްވި. ދެން ފައިބަވަޑައިގަންނަވާ ވާދޫ ކަންވެރި ކަލޭގެ ދޮރުމަތީގަ ހުރި ހިރިގާ ވަޅެއް ދެކިލައްވާ ޙަސަން ކިލެގެފާނު ރަނގަޅަށް ބެއްލެވިއިރު ތިން ގަލުން ތިންބުރި ވަޅު ހަދާފައި. ތިންބުރި ގަލުގެ އެތެރެކޮޅެއް ހަދާފަ ހުރި ވަޅެކޭ. ޙަސަން ކަލޭގެފާނު ވިދާޅުވި ބޭބޭފުޅާ އުތީމު އާގަނޑުވަރު ދޮރުކޮޅު މަތީގަ ބަހައްޓަން ރަނގަޅު ވަޅެކޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި މީހެއްގެ އެއްޗެކޭ ދީފިއްޔާ ވަރަށް ވެސް ރަނގަޅޭ. މިހެން ވިދާޅުވާއިރަށް އެބޭ ފަހަތުގަ ހުރެފާ ދަންނަވައިފި. ތިބޭފުޅުންނަށް ގެންދެވެންޏާ ގެންދަވާށޭ ދީފީމޭ. ދެން މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވި އެހެންވިއްޔާ ތިންބުރި ކޮނެގެން އޮޑިއަށްލާށޭ. ދެން ދެބޭފުޅުން ވަޑާގަތީ ރަށްބައްލަވާށޭ. އަނެއް ތިން ކަލުން ވަޅުބުރި ކޮނެގެން އޮޑިއަށްލާ މި ދެބެއިން ވަޑާގެން އޮޑިޔާ ފުރުވިއޭ. ދެން މިބޭ ވަލަށް ވަދެ ދަނޑިއެއް ކަނޑާ ނިކުމެ ދެކޮޅު ބިމަށްޖަހާ މީގަ ރޯނު އެލުވާ މަންތަރެއް ހެދިއޭ. އޮޑިކޮޅާ ވަޑާންވަނިކޮށް ދެކުނު ކާލިން އުތުރު ކާލަށް ވިލާ ރޮއްޖެ ދަމާލާފަ ދެދަނޑިފައްލީ ވިލާގަނޑެއް ހަދާ މީގެ ދެބެއިން ވިއްސާރަވެ ޖެހި ދެވޭ ނުދެވޭ ތަނެއް ނޭނގި އޮޑިޔާގެން ދަނީއޭ. އެއްވެސް ރޯޅިއެއް އޮޑިޔަކަށް ނާރާ ރޯޅި ދަނީ ދެފަރާތުންނޭ. ދެން ވަޑާގެން ވާދުއަށް ލަފާ އެއްބުރި ބައިލާއިރަށް އެކަލޭގެ މަންތަރު ރޫޅާލި އުޑުމަތި ސާފުވެ ކުރުވަލި ނާއްޓަކަށް ވެއްޖެ. މިގޮތަށް ތިން ފަހަރު ފުރާގެން އެންމެ ފަހު ފަހަރު އެއްބުރި ހިފާގެން ދިހަރޭ ދިހަދުވާލު ދަތުރުކޮށް އެންމެ ފަހުން ޙަސަން ތަކުރުފާނު ވިދާޅުވި ބޭބޭވެ. މި ވަޅުބުރި ހިފާގެން ދަތުރު ނުވެވުނީ އެއްލާލަމާތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވި މީ ހުވަދޫ ކަނޑޭ. ދެބޭނަށް ލިބެން އިރާދާގަ ހުރި އެއްޗެއް ވިއްޔާ ދެބޭނަށް ލިބޭނެ ދޫކޮށްލާށޭ. ދެން ހުވަދޫ ކަނޑަށް ދޫކޮށްލަވާ ވަޑާންނެވިއޭ. ދެން މިގޮތަށް 15 ރޭ 15 ދުވާލު ދަތުރު ކުރައްވާ ޙަސަން ކަލޭގެފާނު ވިދާޅުވި ބޭބޭފުޅާއޭ. ބޭބޭފުޅުގެ ތިޔަ މާތް ދޫފުޅުން ނިކަން ނަދުރުފުޅެއް ވިދާޅުވެ ބައްލަވާށޭ. ދެން ވިދާޅުވީ މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރައްވާނެ ހިކިފަސްތަނެއްގަ ފައިންޕުޅު ޖެހުނިއްޔާ މިސްކިތެއް ބިނާ ކުރައްވާނެ. ފެންގަނޑެއް ކޮންނަވާނަމޭ. ކަޅުއޮށްފުންމިއަށް ދިދައެއް ދެއްވާނެ. މިހެން ވިދާޅުވީ ދިއްތުނޑިއަށް ކަޅުއޮށްފުންމި ސަލާމަތްކޮށްފިއޭ. ދެން އަރާވަޑާތީ ކޮޅުފުއްޓަށޭ. އަރާވަޑާންނަވާ މިސްކިތަކަށް ބެހެއްޓެވި އަށިގެއެކޭ. އަށިގެ ކާރީގަ ފެންގަނޑެއް ކޮންނެވިއޭ. ކަޅުއޮށްފުންމިއަށް ދިދަ ދެއްވި އަދި ކަޅުއޮށްފުންމީގެ ފޭސްތައް އަށި މިސްކިތް މަތީގަ ބޭއްވިއޭ. އެސްތެރެފުޅުގައާއި ފޭލިކޮޅާ ކަނޑިކޮޅު ވެސް އެ މިސްކިތުގަ ބޭއްވެވި. ޙަސަން ކަލޭގެފާނާ ދާތާ ކަމަނާ އަރާވަޑާންނެވި ވާރިޔާ ފުއްޓަށޭ. އޭގެ ދެބެން އެރަށުގަ މިސްކިތެއް ބިނާ ކުރެއްވިއޭ. އެ މިސްކިތުގަވެސް ކަޅުއޮށްފުންމީގެ އެއްޗެއް ބެހެއްޓި ކަމުގަ މީހުން ބުނޭ. ދެން މިސްކިތަށް ބަހައްޓަވާ އޭގެ ދެބޭފުޅުން އޮޑިއޮޑި މަތިންނޭ މާލެ އައީ. މުޙައްމަދު ތަކުރުފާނާ ޢަލީ ޙާޖީއާ ޙަސަން ޙާޖީއާ މީގެ ތިން ކަލުން ވެސް މާލެ ވަޑާންނަވައްތެ. މާލެ ވަޑާން ތިއްބަވާ ތިން ހަތަރު ދުވަހަށްފަހުގަ އުތީމު ރައްޔިތުން މާލެ އައިސް ބަންޑާރައިންގެ ފައިންޕުޅު ދެކެން ވަން ދުވަހުގަ ބަންޑާރައިން ވިދާޅުވީ އުތީމު ރައްޔިތުން ކޮން ދަތުރެއްހޭ؟ ރަށުގެ ވާހަކައެއް ދަންނަވަން އައްޔޭ. ބަންޑާރައިން ވިދާޅުވީ ކޮން ވާހަކައެއްހޭ؟ ރައްޔިތުން ދެންނެވީ އެވެނި މަހު މިވެނި ދުވަހު އުތީމަށް ވަޅެއްގެ އެއްބުރި ލައްވެފަ އެބައޮތޭ. އެހެންވެ އެވާހަކައޭ. ދެން ދެބެއިން އުތީމަށް ވަޑާން އާގަނޑުވަރު ދޮރުގައި ވަޅުބުރި ބަހައްޓަވާފަ މަތި ހެއްދެވި. ދެން މާލެ ވަޑާންނަވާ މީދޫ ކިލެގެ ދަރިކަމަނާ ކޮއިލުން ބޭރުކުރެއްވި. ކޮއިލަކުން އެކަންޏަކު ނޫނޭ ރަށުން ވެސް ފޮނުވާލެއްވި. ދެން މިހެން ރަސްކަމުގަ ތިއްބަވާ ކަލާފާނު ރަސްކަމުގެ އަމުރު މައުރޫފަށް ނެރުއްވާ އިސްތަށިފުޅަށް ކުޑަކޮޅެއް ނެންގެވި. ދެން ކަލާފާނޭ ހުދުހެން ހެއްދެވި. މިހެން ހުންނަވާ މީހާ ކައިވެނި ބައްލަވައިތެ އެއީ މީދޫ ކަނބާއޭ ކިޔާ މީހެކޭ. އެޒަމާނުގަ މާލޭގަ އިންނެވި އެންމެ މަޝްހޫރު ކުއްޖާއޭ. ދެން ކައިވެނި ރޭގަ އަނެއްރޭ އެކަމަނާ ގެޔަށް ވަޑާގަތެ. ދެން އެކަމަނާ ފެންދަށިކޮޅެއް ގެންނަވަން ވަޑާންނެވި ވަގުތުގަ ކަލާފާނު މިހާރު މާފަންނު ދޮރުހަރި އެހެރަތާނގަ ހުންނަވާ ރާވަރެއް ފެއްޓެވި. އެ ރާވަރު އައްސަވާ ބަންޑާރައިން ނިކުންނެވި. ފެންފޮދެއް ނުހިއްޕަވާ އެގެޔަށް ވަޑައެއް ނުގަނޭ. އެކަމަނާއެއް ވެސް ކޮއިލަކަށް ނުގެންނަވޭ. މުޙައްމަދު ތަކުރުފާނު ރަސްކަމުގަ ހުންނެވި އަހަރާ އެއްމަހާ 28 ދުވަހު. އަވަހާރަވީ ރޯދަމަހު މުލަރޯދަ ދުވަހު. ދެން ކަލާފާނު ރަސްކަމަށް އިސްކޮށް އުތީމު ބަންޑާރައިން ވަޅުފުޅުލާފި. ވަޅުލީ ބިހިރޯދަ ކަމަނާ މިސްކިތުގައި. ރަސްކަން ބަލަހައްޓަވަނީ ޙަސަން ކިލެގެފާނު. ޙަސަން ކިލެގެފާނު ހުންނެވީ 7 އަހަރާ 4 މަހާ 14 ދުވަހު. އެދުވަހަކީ މުޙައްރަމް މަހު 14 ދުވަހެއް. ޙަސަން ކިލެގެފާނު ވަޅުފުޅުލީ މުޙައްމަދު ތަކުރުފާނާ އެއްބިސްތާނުގައި. ދެން ހުރީ ދަނޑެހެލޭ. ދަނޑެހެލު ރަނަހަމާ ތަކުރުފާނު ރަސްކަން ހިންގާދިނީ 4 އަހަރާ 9 މަސް ދުވަހެއް. ރަނަހަމާ ތަކުރުފާނު ޒިޔާރަތެއް ނާރުވޭ. ދެން ހުންނެވީ ޢަލީ ޙާޖީއޭ. އޭނާ ހުންނެވީ 3 އަހަރާ 7 މަސް ދުވަހެއް. ދެން ހުންނެވީ ޙަސަން ޙާޖީއޭ. އޭނާ ހުންނެވީ 2 އަހަރާ 6 މަސް ދުވަހެއް. ދެން ދެބައި ލަސްކަރެއް އެއްކުރައްވާ ފާމުލަދޭރި ތަކުރުފާނު ހިނަވާ ކަފުންކޮށް ސަންދޯއް އަޅުއްވާ ޢަލީ ޙާޖީ ދޮށިމޭނާ ތަކުރުފާނާ އެއްބިސްތާނުގަ ވަޅުލާ ޒިޔާރަތް އަރުވާ ހެޔޮކަންތައް ކުރެއްވި. އުތީމު ބަންޑާރައިން އަވަހާރަވީމާ ކަލާފާނު މައްޗަށް ރަސްކަން ހިންގާދޭން އޭގެ ހަތަރު ކަލުން ތިއްބެވީ އޭކު 17 އަހަރާ 2 މަހާ 14 ދުވަހު. ދެން މިހިސާބުން އުތީމު ބަންޑާރައިންގެ ވާހަކަ ބުރާރު މުޙައްމަދު ކީގޮތަށް ދަންނަވާ ނިމުނީއޭ.